কটাই ভাই বাড়িত নি? ও কটাই ভাই। ইয়াল্লা ভাই, আও বা। ও, মন্তাজ আলী নি? আহা, আমি অখন বিয়াই লাগি বা, একটু ইজ্জত সম্মান দিয়া মাতো। ও মাই গো, তোরে কিতা অখন আমি কিতা জি আপনে করি মাতাইতাম নি? কিতা লাগি আইছস অখান ক। যেতার লাগি আইছি, ও বা, ফুড়ি এগু বিয়া দিছো, আটকাইয়া রাখি দিবার লাগি নি? আটকাইয়া রাখতাম কেনে? ফুড়ি তো নাইয়ার আইলো, ইতা কিতা মাতস? না বা, নাইয়ার আইয়া আটকা পড়ছে, ইখান মনে কয় তুমি জানো না। না, আমি তো জানি না। এ সঞ্জনার মা, সঞ্জনার মা, এ বা, হুসেন। কিতা অইছে? এমন লাখান চিল্লাইরায় কেনে? তা হুনো, যে কারণে চিল্লাইরাম। বিয়াইনে মনে কয় আমারে খিয়াল করছইন না। কিতা বেটি, বৌমা বালা নি? আসসালামু আলাইকুম আব্বা, বালা আছইন নি আপনে? ওই গো মাই, আছি বালা। ও বিয়াইন, আপনার তনু তো নাই বালা নি তে? তান সবতা বালা আছে, তুই কিতা লাগি আইছস অখান কইলা রে বা। আমি বুঝরাম তাইন কিতা লাগি আইছইন। তুমারে কইয়া দিলাম, খবরদার, টুট লাড়াইবায় না। না, না, ইনো আমার মাথার কি ঠেকা লাগছে, আমার হালার লগে তুমরা মাতো। ও বিয়াই, বিয়ার এক মাস অইলো না, বৌমারে দেখা যায় যাইতে দিরায় না। কিতা বেটি বৌমা, তুমি যাইতায় নায় নি? আমি তো যাইতাম চাই আব্বা, অইলে। এরে, পাকনামি মাত না, যাও ঘরো যাও। এরে, তুমি কই যাও? না, এরে, চিনি নাই, কইলা নি সকালে, অখন বিয়াইরে চা কুটা খাওয়াইতায় না নি? এরে, চিনি আনা লাগতো নায়, বিয়াইয়ে চা খাইবা কি না, ইটা পরর ব্যাপার। এরে মন্তাজ ভাই, তুমারে কইছি না, তুমার বাড়ি আমার ফুড়ি দিতাম নায়। ইয়াল্লা গো বইন, আমার ফুয়ায় বাড়ি ঘর ভাঙ্গিলার, কেনে দিতায় না, দুষ কিতা আমার ফুয়া? আহা, ও মন্তাজ আলী, ইনো দুষ কুনোর কুন্তা নাই। ফুড়ি নাইয়ার আইছে, 4 দিন বলন থাকিয়া যাইবো কিনা? তুমারে নু না করছি, তুমি সবতাত মাততায় না। ফুড়ি আমি দিতাম নায়, আমার কথাউ ফাইনাল। দিতায় না তে ফুড়ি বিয়া দিছলায় কেনে? যত মাতরাম না, একজনে নান্দি মিন্দি মাত মাতরায়। অয়, অয়, বিয়া দিছলাম করি আমার ফুড়িরে দিয়া, ডেগ মাঞ্জাইছো, কাপড় ধোয়াইছো, আস্তা বাড়ির কাম করাইছো। তুমার ফুড়ির সংসার, ইতা তাই করতো না তে কে করতো, কও চাই? আমার ফুড়ি জীবনে এক গ্লাস পানি ঢাইলা খাইছে না। বাপ অইয়া তুমি তে কিতা মাতো? অউখান তো ঠিক। এরে হুনো মন্তাজ আলী, আমার ফুড়িরে তুলায় তুলায় নানি কাম করাইও। লাই লাই গিলিবো সবতা। ও কটাই ভাই, আমার ফুয়ায় তো বৌমার লগে আস্তা দিনউ কামো সাথ দেয় বা। আমি যে আমার কাপড় কেচাইনু আছে, অকটাইন তো আমি নিজে নিজেউ ধইলাই। ইতা তুমাতানরে কে কইলো? এখন থাকি বাপ বেটায় সব কাম করো। ই জালিম অকলাইন্তর ঘরো আমার ফুড়ি আমি আর দিতাম নায়। জালিম? কটাই ভাই, বিয়াইনে কিন্তু অখন বেশি মাতিলিরা। আমার কিন্তু সইজ্যর উপরেদি যারগি। এরে, আমরা ফুড়ির মা বাপ ঠেকাত আছে, দিলাও ফুড়িগু। এরে, তুমি বেশি বাড়ি গেছো, মন্তাজ আলীগু যাউকগি। কিতা বা কটাই ভাই, আমি কিতা যাইতামগি নি? হ্যাঁ, কেনে? যাইতায় না তে কিতা করতায়? হুনলায় না নি আমার ফুড়ির মায়ে কিতা কইলা? কটাই ভাই, কামটা বালা করলায় না, বাদে কিন্তু পস্তাইবায়। আমার ফুয়ারে চাইলে আমি আইজউ বিয়া করাইতাম পারি বা। তুমার ফুয়া তুমি কিতা করবায় না নি, ইখান তুমি বুঝো। এরে, তুমি ঘরো যাও, আমি তারে একটু আগুয়াইয়া দিয়াই। আও। দেখো এবলা, ইতা অইলো গি বাসরা, তাইন ভাগিয়া যাইরা, আচ্ছা, ঘরো আইবায় তো, তো বুঝবায়। কে মাতে রে? কে রে বউ? ই আব্দুল। দিলাই, কিতা করে, বালা আছো নি? ওরে ভাই, বালা আছস নি? এটা উঙ্গে দিলাম। মা। কিতা করো, কিতা করো, আমার তুলতে? উঠো, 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 বউ, কিতা করে রে? না, কুন্তা না, পাখির বাসায়, বউ, না, বাংলা। ইয়াল্লা রে ভাই রে, ইতা ঘরর মাঝে পাখির বাসাত আত দিস না, বুঝছস নি? হাবি কুপিয়ে ধরবো। আমারে ধরতো না, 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 আফা থাকি বড় আফা আমি। আচ্ছা, হুন, কই থাকি আইরে তুই? বাড়ি থাকি আইরাম। বাড়ির সব বালা আছইন? সব বালা আছে। আচ্ছা, আফজল। বললাম, তোর আফামনি বালা নি? ও আফামনিও বালা আছে। আফজল রে, আফজল। কইরাম, তোর আফামনি কিতা বাইর গেছে আর আইতে না নি? ইয়াল্লা রে ভাই, ইখান কইও না, আফামনি তো আইতো চায়। মাইজি দিয়ে শয়তান অইছো। বাবায় কইন দে জাগি, জাগি, মাইজি দেইন না, দে শয়তান মাইজি। আরে আফজল, জানি না জীবনে কুন ভুল করছলাম রে ভাই। আর ই ভুলর মাশুল রে ভাই, অখন দিরাম, ভাই রে, আমি জানি না কেনে যে আমার হরি আমার লগে ইতা কররা। আমি এতিম অসহায়, আমার মা নাই, আমার কেউ নাই, আমার বাবা নাই। না, না, বাবা আছইন, বাবা অখনো আছইন। তারপরে বাবা ইতা টেনশনে কিছুদিনর ভিতরে আনি মরি যিবা। ও, বুঝলো, তুমিও কিতা কইলায়? তুমার বাবা আছইন তো, আমি নু দেখলাম তুমার বাবা আছইন। তালই সাব আছইন বাঁচিয়া, তুমি করে মরি গেছো। আচ্ছা, ইতা মাত বাদ দিলাও, এরে এক কাম করো। আফামনি আইতো চায় না নি, মাইজে দেইন না। তাই ঘর থাকি বারইতো পারে না মাইজির লাগি। আমি বারইতাম পারি না নি। তুমি এক কাম করো, তুমি আমারে বিয়া করিলাও, আমি তুমার ঘরো যাইমুগি। ওই, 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 হাছা কথা কইছো, তোর বইনর বার তো আর অইতো না। তোর বইনে আমারে কম চেঁচা দিছে না রে। অখন শেষ, তোর বইন ডিলিট। তোর বইন আমার মন থাকি ফরম্যাট মারিলাম, ওরে, আমারে বিয়া করি লইয়া যাও কি? অখন তোরে বিয়া করবো। তুই রাজি নি আমার কাছে বিয়া করবি? আমি রাজি, আমারে বিয়া করি লইয়া যাও। বাস, চাই। ইলা যাও কোনি? কিতা? আমারও দাড়ি আছে, তোরও দাড়ি আছে, দেখি যাই। ও, তো কথা, কিতা দেখতে হয়? তুই আমার কিতা? হালা। ও। তুই ফুয়া নানি? ওই, ওই। ও বে বাতানোর, ইটা কিতা মাতস? তোরে বিয়া করি আমার লাভ অইবো কিতা? কেনে, বিয়া করা যায় না নি? না, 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 খবর। তুইও ফুয়া, মুইও ফুয়া, তোর আমার জীবনে বিয়া অইতো নায়, বুঝছস? ও। আচ্ছা, দেখা যাউক, আর কিতা অয়। আমার বাবায় কুন খবর খান্তা লইয়া আয়। বাবা তো গেছইন তুমরার বাড়ি। পাইতা না, পাইতা না, দিতা না রে, তুমার বাবারে উড়াই দিয়া দিবা। পাইতা না, তানরে বাগাইয়া দিবা, দেখো নে, আনতা পারতা না। আফজল, তুই তো অখন আমার বাপরে চিনছস না। আমার বাপ অইলা গিয়া, আমার দাদার নাম অইলা কালাই মিয়া। যে কালাই মিয়ার রং দেখিয়া আনি মানুষ দিন দুপুরে আনি অজ্ঞান অইতো, অলান কালা আছলা বিজাংড়া। আর হউ বেটার ফুয়া অইলা গিয়া আমার বাপ মন্তাজ আলী, বুঝছো? আমার বাপর দিন লাঠি আতো থাকা আস্তা গাঁওর বাবার থাকি, আমার বাপ গেছইন, মনাইর বাপ মন্তাজ আলী গেছইন, বুঝছোস? ইখানো আর কুনু ছুটাছুটির লাইন নাই, আমার বাপে লইয়াও আইবা তোর বইনরে বাড়ি। জি না, তুমার বাপর কাছে দিতায় নায়, মন্তাজ আলী ভাইসাবরে নানি, মাইজে পিটিয়া দিবা বিদায় করিয়া। দূর দিশাহারা বেদিশা, ইতা কিতা মাতস উল্টা পাল্টা? কেনে? তোর অইলা গি তালই, তোর ভাইসাব নায় আমার বাপ। দূর, ইতা তালই টুলই না, মাইজে আর বাবায় নু ডাকে নু ভাইসাব। ইয়াল্লা, ইয়াল্লা। তে আমিও ডাকলে কিতা অইছে? তারা লয়ে পড়ে ভাইসাব, আর তোর অইলো গি তালই সাব, বুঝছস? জি না, ইতা তালই টুলই অইতো না, আমি ভাইসাব ডাকমু, মাইজে ডাকইন, বাবায় ডাকইন, এক ঘরর নানি। একজনে ডাকলে সবে ডাকতে পারে। জানে অলান কররে, কিতা যে করতাম, ইতা সারা, ইতা তো মাথা দুষ। আচ্ছা, হুন, ললিপপ খাইতে নি? না রে, না, মাইজে মারবা যদি হুনইন তুমার লগে আমি দোকানো গেছি, আর ললিপপ খাইছি। তোর মাইজিরে কইতে না, ইও বাজারো ললিপপ খাইয়া আইবে নি। ইয়াল্লা, মাইজির লগে কত মাইনষর সম্পর্ক আছে, অতায় গিয়া কই দেইন নু। তোর মা, না, কাম নাই, বেলয়ে পড়ি যায় না, কইলাম অনে অখন একটা কথা। কিতা কইতে আছলা, কইলাও না। না, কইতাম না। না, কইলাও, কইতাম না। না ভাই, না রে ভাই, কইতে পারতাম না, আর তো হরি না দিও, তাইলে কইতে পারতাম না রে ভাই, না কইলাম না। কেনে ও হরিরে দাবি করি কইলাও? না, কইতে পারতাম না, বেলয় অইছে। কানে কানে কইলাও। না, কানে কানে কইছে, বেলয় তো, বেলয়। বেলয় কিতা? ইতা নানি অখন তুই ইতা বুঝতে না, লয় বেলয় কিতারে কয়, বুঝছস? তোর বিয়া শাদি অইলে এমনে বুঝবে নে। তে বিয়া শাদি নানি? তে তুমার লাখান দামান এগু দেখি আমারে বিয়া অইলাও না। ইয়াল্লা, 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 ইগু তো দেখরাম ভাই, ইগু তো আস্তা একটা টাল। কেনে? তোর তো মাথার তারুর এক গেছেও ঠিক নাই। তুই অইলা কি, তুই কিতা জানোস নি? তুই অইলি পুরুষ মানুষ। তুই আর একজন মহিলারে বিয়া করতে পারবি, কুনু বেটারে নায়। ও, অখান নি? হ্যাঁ, আজ আইছে নি? কুনানো? না, কইলাম না, মাইজে হুনলে না, আমারে পিটবা। আইও। না, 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 আমি ফাঁকি বললাম। এরে বাসা হুন। তোর বইনরে আনিয়া আইতে পারবি, তোরে আমি 10 টেকা দিমু। না। একটা বার। তোর বইনরে দেখার লাগি জানে ছটফট করে, খালি তুই লইয়া আইবি আর আমি তানরে দেখিয়া কত বাদে যাইবি কি? আচ্ছা, আমি দেখমু নে, তুমার লুকাইয়া লইয়া আইতাম পারি, মাইজে ঘুমাইলে। আমার জানাই। আইয়া। তুমার আগর নাম্বার না নি, তিমো? ওই, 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 আচ্ছা, যাই কি? যাও। ইয়ার কি রে ভাই রে, বড় কষ্টর মাঝে আছি, দোয়া করিস। দোয়া না নিতে, দোয়া না নিতে। একলা একলা দেখো মা ছাড়া ফুয়া ছাড়া, ওলা তাই জামাই ছাড়া, বউ ছাড়া জামাই। বুড়ো হইছে নি, ভাবছি। আসসালামু আলাইকুম, কটাই ভাই। ওয়ালাইকুম আসসালাম। আমি তো ভালা, আপনে কিতা কররা, ভালা আছইন নি? ভালা আছি, ইতা হুনি কিতাতে? ও, শরীলর কথা কইরা, এ রে হুনো। 80 বছর ধরি লোড লইরা ই বডিয়ে, বুঝছো নি? আর কত ছাড়তা? ইখান নায় বা। হ্যাঁ? তুমার ফুরির কথা জিগাইরাম। বিয়া দিলাইছি রে ভাই। তুমি কইছলায় লন্ডনি দামান্দর কথা। এক ফুরি তো গাঁওত বিয়া দিলাইছি। ও, হুনলাম ফুরি বিয়া দিয়া এক মাস গেল না, আটকাইয়া বিলে রাখি দিছো। ইয়া খোদার খালি শুন, ই কথা তুমারে কে কইলো, উদানে না মাদানে? হুনো কটাই ভাই, আমি ইউনিয়নের চেয়ারম্যান, আমার সব খবরই রাখা লাগে। না, রাখতায় ঠিক আছে, কিন্তু মিছা খবর আইলে ফু মারি উড়াইতায়। ওবা, হারাও, মনাই 3 দিন আইয়া হারছে আমার গেছে। ই কিতা কও? গুলামর ফুয়া গাঁও ছানিলা নায় নি? খালি দামান্দ অইয়া ঠেকাইছে, নাইলে কুন দিন মার্ডার কেসর আসামি অই গেলাম নে। তার নয়া বউ আটকাইয়া রাখি দিলায় বা, তে গাঁও ছানবো নায় নি? আচ্ছা বা চেয়ারম্যান, তুমি কও চাই, তার যদি কুনু সমস্যা থাকে, আমি তার হউর আছি, আমার গেছে আইতো, হে ইবা ইবা যাইতো কেনে কও চাই? তুমার গেছে গিয়া কিতা করতো? তুমার বউ মামলতি, একদিন গিয়া বিলে ফিটা খাইয়া আইছে। ই কিতা কও? নয়া দামান্দর গাত আত তুলিছে নি? ইখান তো আমি জানি না। ইতা তো জানতায় নায়। যেদিন চকিদার দিয়া তুমার বউ সহ ইউনিয়নো ডাকাইয়া আনমু, ওদিন বুঝবায়। চেয়ারম্যান, লাগের তো তুমি আমারে হুমকি দিলাইলা, এরে হুনো, তুমারে আমিও ভোট দিছি রে বা। তুমি ভোট দিয়া তো আমারে বিপদই বানাইছো বা, কিন্তু ন্যায় বিচার তো আমার করই লাগবো। না, এর লাগি অইলো গিয়া কিতা জানো নি? কারণ সুন্দর করি তুমি বুঝাইয়া দিতায়, এর লাগি হুমকি দিতায় না। হুমকি নায় কটাই ভাই, সাবধান কইরা দিরাম, এখনো সময় আছে, ঘটনাটা সমাধান করো। আইজও আমার ফুরিরে তাইর জামাইর বাড়ি পাঠাইরাম, তুমি কুনু চিন্তা করিও না। আমি জানি তুমি পারতায় নায়, তুমার বউ অইলো কারবারি, এরপরেও চেষ্টা কইরা দেখো। কিতা যে কও আমজাদ মিয়া চেয়ারম্যান। এরে হুনো, আমার বউ আমার কথায় কানো ধরি উঠে আর বয়, বুঝছইন নি? আমারে পাগল আখান ডরায়। তে অতদিন থাকি ফুরি ফাটাইয়া দিতা পারো নাই নি বা? আমি তো মনো করছি নাইও রাইছে বা। ইতা চিন্তা করি না, আইজকু সমাধান করিয়া দিলাম। আচ্ছা, যাও। করতে পারলে ভালা, আমি যাই গি। আচ্ছা, যাও, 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 যাও। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আমি যে অত বড় দায়িত্ব গছলাম, বাড়িত গিয়া দি উঠতাম পারা, হারাম। যেটা লাগাত খেশি কুটুম করতা, ইটা ময় মুরব্বিন্তে কইছইন দেখিয়া। খালি ফুরি দেখলে অইতো নায়, আগে দেখতা অইবো ফুরির মা ঠিক আছে নি। কিলা বেইজ্জত করি দিল। সঞ্জনা, ও সঞ্জনা। কারে ডাকো? কেনে? সঞ্জনারে লইয়া আইছো নি? তুমি গেলায় তারার বাড়ি? দিছে না রে পুত, আরো বেইজ্জত করি দিছে। ই কিতা কও বা? তে কিতা করতাম তে? অউ লাগাইয়া 3 দিন গিয়া আরলাম। আমারে উতা বেইজ্জত করি দেয়, দেয় না তোর বউরে। আরো নানানতা দেখায় লজিক আমার লগে। কে বেইজ্জত করি কে দে? অউ তো তুমার হরিয়ে। ই মাইলে উড়ি বেটির কথা বাঁচতিও না। বুঝছো, ই বেটির লাগি আমার সংসার কান্দাত, সোনারঙ্গা সংসার কান্দাত তছনছ অইগেছে। আমি আর একদিন গেলাম বউয়া না, বেটিয়ে আমারে মারে নি, পিটিয়া বাল্লাইয়া দিত। ও, তুই উলার লাখান নানি, অনো খালি গুন্ডিতে পারো, তুই গিয়া তোর বউ লইয়া আসতা কেনে? বাবা, হ্যাঁ? আর যাও, এর দরকার নাই। কেনে? ই বেটি আর রাখতা না, বেটি ছাড়ি দিমু। আনতে নাই। ও বাবা। হ্যাঁ? আমার মায়া অইগেছে, আর মুখ কিলান বা। আল্লাহ, তে আর যা, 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 লইয়া যা, গিয়া, যা, লইয়া গিয়া তোর বউ। ইলা আর আমি এখন বাবা, তুমি মাতিও না। তুমারে যে জাগাত তারা বেইজ্জত করি দিলাইছে, আমারে আরো দিন তারা বাড়িয়ে দৌড়িয়া দিলাইছে বাল্লাইয়া, ই জাগাত আমি তো একলা একলা গেলে অইতো না বাবা। এক ব্যবস্থা করো না কেনে, না তাবিজ করিলতাম। দূর গুলাম, দূর গুলাম, কুফরি কামো যাইস না। খালি উলার লাখান অনো বাত বাতি ডাকতে পারো। এই, আচ্ছা, আমার একটা জিনিস বালা লাগে কছাইন। বিয়া বাদ থাকি যতদিন পর্যন্ত অউ লাগাইয়া তোর হউর বাড়ি গেছস, তোর হরির লগে বেয়াড্ডায় কুন্তা মাতছস নি? নাইলে তোর হরি অত বিগড়া বিগড়িত কেনে তোর উপরে? ইয়া কথার খালি শুন, মনাই তো I am তবদুল বাবা, ইতা কিতা মাতো বা? যতটা দিন নানি আমার হউর বাড়ি গেছি, কিয়া নানি দয়া পাও সইয়া নানি আমার হরির কদম বুসি করছি বাবা। এর বাদে বেটি অত বিগড়া বিগড়িলো, ইখান তো জানি না বাবা। এর মাঝে আনি 3-4 দিনে বেটির নাক গাড়িয়ে বায়া দিছি, আমার তো ভাইজি নাই বাবা, আমি ওলার কইছি, আমার ভাইজি আমারে আনি উরুতা তো তইয়া মরি গেছে। একদিন বেটির গলাত ধরি কান্দিছি, কইছি, "তুমার নাকর বেটি উঠি একবারে আমার মাইজির এখান মুখ, কপাল উপাল ওলান বড় আছিন গো।" অত তার বড় বেটি ওলান আলা, আর আমি করে আমরার লগে। ইয়াল্লা, আস্তে খান, তে আস্তে খান। ও বাড়ির নাইমর মা নার্গিসে যুদি হুনে, যুদি জিকায় আমারে, "তুমার ফুয়ায় কান্দলো কেনে?" তো কইতাম নি, "বউর লাগি কান্দছইন গো মা গো।" এ রে বাবা, খবরদার কইয়া দিলাম, বুঝছো নি? আমারে বাউকা টাউকা অইবায় না। আমি কিতা দেখতে কম দেখছি নি? তুমিও তো কত কাম কাজ করছো মাইজির। মাইজি ঘুমো, তুমি সকালে গিয়া চাও রান্ধিতায়, মাইজিরে যে চাও খাওয়াইতায়। তুমি কিতা কম নি? দূর কর টোটোর ফুয়া, 13 বছরি মরা মারে ইজাত করি টানিয়া কইবর তাকি বা করস কিতা লাগি? ইতা দিন গেছে গি, ইতা দুখ আর মনো করিস না, অখন না করিয়া দিলাম। হর, তুই আমার বাড়ি থাকি বাড়ি যা, তোর বউরে লইয়া তুই আইতে পারলে আয়। আর আমার জানে জানে না, তোর হরিয়ে বেইজ্জত করে, অখান করে, অখান করে, তুইও কুন্তা মাতো, তাই না আইলে খালি উলার লাখান আমার লগে, আমার লগে চিল্লাত, আমার লগে চিল্লাত, গুলাম ভাই। ভাঙ্গিলিমু ঘর। হ্যাঁ? দেতারি ঘর ভাঙ্গিল। কিতা করতে? ঘর ভাঙ্গিলিমু। ভাঙতে নি? ও ভাঙ্গিলিমু। ভাঙতে নি? ও ভাঙ্গিলিমু। ও গুন্ডিতে মারো। এই, গুলাম ভাই। ও বাবা, এ রে, ও বাবা। এ রে, দরজা লাগাইও না, খবরদার কইয়া দি বাবা, দরজা খুলো। দরজা খুলো। এ রে বাবা, দরজা খুলো। এই, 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 টানিস না। এ রে, দরজা খুলিলা বাবা, 1700 আমার আঙ্গুল ভাঙ্গিলিবে। ভাঙ্গিলে ভাঙ্গিল তো। তোর বউ তুই লইয়া যা, আমি আর পারতাম না। এ রে বাবা, আমার 1700 কোটি এখানে বালিশর তো লগে দিলে আমি তোমার লাগি ছাড়া। বাবা, আচ্ছা, ইয়ার দেখো রে, আতর কবজা ছুটাই ফালাই দিছে, আতর কবজা ছুটাই ফালাই দিছে, গুলাম বাচ্চা রে, মগন, মগন, মাউগাল। হাছা করি কও চাই, তুমি আর বাপ না সীমা? তুমি যদি আমার বাপ অইয়া থাকো, তাইলে তো তুমি এইলান আমার লগে এইলান ব্যবহার করলায় না অনে। তুমি জানো আমি কইতে গেলে একটা ছেঁকা খাইছি, আমার বউ আমার হউর বাড়ি আট্টো, আমার ভিতরে কোনো কষ্ট, তুমি তো একটু কষ্ট বুঝতে আসলায় বাবা। ও মাই গো, ও হুয়াগ রে, ও হুয়াগ রে, হুয়াগ ইতা কানো থাকে, গানি মার আমার বাচ্চা। কতদিন আগে আমি পেট লামায় মরছি, বিছনাত পড়ি একটা দিন তো ইলা বাটি বাটি আমার লাগি কান্দছস না বে। বউর লাগি কিলা কান্দে, মানষে কিতা কইবো, এ? বাবা, ই মাতো যাইও না বাবা। বিয়ার আগে বাবা, তুমার লাগি দুনিয়ার সব মায়া আছিল বাবা। বিয়ার বাদে কেনে জানি তাইর লাগি অত হুয়াগ অইছে বাবা। আইজ ওটা দিন থাকি তাই নাই বাবা, আমার রাইত অইলে ঘুম লাগে না বাবা, আমার না নিয়ে তুই কুদিয়ে কষ্ট অয় বাবা। আমি কেউরে কইতাম পারি না বাবা, কষ্ট। বাবা, আচ্ছা, ইটা বাদ দেও বাবা, বড় ভুক লাগছে, কিছু রান্ধে দেও বাবা, ভাত চিটা খাই। কিতা খাইলে? কিতা রানছি নি? কুন্তা রানছি নি বাবা? কিতা খাইলে? কুন্তা রানছি? কিতা খাইলে? অনো কান্দে বউর লাগি। আর আমার ঘরো খাইতে ভান্ডারা বাটাইয়াও বউ লইয়া আইগি যা, বউ লইয়া আইলে বউয়ে রানবো তো খাইবে। এর আগে তোর ভাত নাই, কোথায় ভাত? ভুক লাগছে বাবা। কোথায় ভাত? ও বাবা! ঘর থাকি ভাত। ঘর থাকি, ঘর থাকি, এই, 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 আমার, ওই দেখ রে, ওই দেখ। গুলাম বাচ্চা রে, কিতা করছে? আমার 150 টেকার জুতা ছিড়িয়া গেছে গি। তোর বউর লাগি অত পাগল, তে হাঙ্গা আরো কান করিলা। হাঙ্গা আরো কান করিলা, হকলতা আমার, ইয়া মালিক, ইয়া মালিক, ও বেটি। কিতা বেটা? কিতা অইছে? বাবা, তুমি আস্তে মাতো, আস্তে মাতো। আস্তে মাতো। কিতা বেটা, কুনু সমস্যা নি? ইতা সমস্যা নায় নি তে। কটাই মিয়ার বউর নানি মিজাজ গরম। দূর হারামজাদার, বাপর নাম ধরস কেনে? কিতা? মাইর ধরি খাইলিবো না কিতা? মনো কয় বাবা, খাইতা পারো। আমারে বেটি একদম পিটিলাইছে রে বাবা। আচ্ছা নি। এরে, আমি বাজারো যাইতাম আছলাম। বুলে বাড়ি বাইচ্ছি। বুঝলাম রে বাবা, তুমি বাগরায়। আমি তো বাগতাম পারতাম না। এরে, এরে, তুমি কই যাইরায়? না, যাইরাম না, এরে। হ্যাঁ, তুমার লাগি পান আনতাম যে নানি, ভুলি গেছি। ইস, কি আমার দরদি রে। আমারে পান খাইতে দেখছো নি কুনুদিন? ও মাইজি, বেটারে নি তুমারে দেখিয়া রে নি হুসো আধা বড় কমাইলি। না বেটা, তোর মা কত সুন্দর, যে সময় পান খাইয়া ঠুট লাল করে, রানীর লাখান লাগে। এরে, গুলামর বউ অইয়া রানীর ভাব ধরাইও না। তুমি কই গেছলায় অখান কও আগে। আচ্ছা, আমি কইরাম, আমি কেন লাগি আটকিত না। তুমি বুলে মনাইরে মারছো হাছা নি? তুমারে কে কইছে? সানজানায় না আফজলে? ও, না, বেটি করে আমারে মারবো। ও মাইজি, তুমি জানো দুলাভাইরে মারছো, ইখান কিতা বাবারে কইছি নি? মারছইন তো। তাইন আমারে নোয়াত আইছইন। আমার দুনো গালো চড়াইলিছইন। বালা করছি মারছি। আমার সামনে তনি আমার ফুড়ি চাই জুরে ধইরা নিতোগি। আম্মা, মিছা মাতিও না কিন্তু। চুপ কইলাম। যা করো, যা করো। বেয়াদব। এ কিতা করলায়? ফুড়ি গুরে মারলায় কেনে? তুমার নসিব বালা যে তুমার গাত অখন আত দিছি না। এ মানে, ফুড়িগুর জীবন কিতা নষ্ট করলিতায় নি? আর একবার দিয়া দেখিলাও না কেনে? জি না, আমার ফুড়িরে লইয়া সংসার করতে অইলে মনাইরে কইও ঘর জামাই অইয়া আমার বাড়িত আইতো। ও, ইখান তো বড় সুন্দর প্রস্তাব দিছো। কইয়া দেখমু নে কিতা কয়। খানি দানি লাগবো নি, না কুনুবায়দি পেট ফাইল্লা আইছো? একটু আগে মোটামুটি পেট আধা ভরি গেছে, অখন না খাইলেও চলবো। জানে কইতে খাও আইয়া। ও আল্লাহ, এতটা সাহস আর শক্তি দেও, ফুড়িগুর লাইফ নষ্ট করিলা। না, কিতা যে করতাম, মাথায় কিচ্ছু বুঝলাম না। গুলামর পুতায়। না, না, বেটার কুনু দুষ নাই, বেটিরে রাখি। ও কে রে, ইতো দেখরাম মতই গুন্ডা। ও মতই গুন্ডারে করতাম অইবো বাড়া। আত ভাঙ্গা 10,000, পা ভাঙ্গা 20,000, জাগাত মার্ডার অইলো 1 লাখ, 50 অ্যাডভান্স দেওয়া লাগবো, বুঝছইন নি আপনারা? হ্যাঁ? কিতা? চুরি? থু! ইতা মতই টেকনিকে বউত আগে বাদ দিলাইছইন, বুঝছো নি? রাখো ফোন মিয়া, রাখো, রাখো। থু, থু। দেখো কত বড় ব্যাপার, হ্যাঁ? এ আমারে চুরির অফার দের। তার টেঙ্গখান ভাঙ্গনা ভাঙ্গবো। খবরদার, কইয়া দিলাম মতই ভাই। কার টেং ভাঙ্গাত যাইরায় কি, কার টেং ভাঙ্গাত যাইরায় কি ঘরর মাঝে? অত প্রেশারও কি, বিষয় কিতা কও চাই? প্রেশারও কেনে হুনো। হে আমারে এমন এক অফার দের, আমি শেষরা শুনি, চুরির অফার দে, মার্ডার, পাও ভাঙ্গা, আত ভাঙ্গা, ওটা দিত আমি। বুঝছি রে ভাই, তুমি তো আগে তো হকটা করতা, ওটার লাগি অত দিলাইছে। অখন যে তুমার প্রমোশন অইছে, হয়তো এগিয়ে জানছে না। তুমি যে জেল খাটলায় তিনবার, ই তিনবারে যে তুমি অখন চুরির থাকি ডাইরেক্ট ডাকাইত অইগেলায়, ক্যাডার অইগেলায়, মস্তান অইগেলায়, ইখান তো এ জানে না। ঠিক আছে ছোট ভাই, ঠিক আছে। মতই ভাই। হ্যাঁ, করে। যেহেতু ছোট ভাই কইছো আনি, তাইলে অউ ছোট ভাইর একটা বারিক মুরিক কাজ করিয়া দেও, বারিকি কাজ। হো, কাজ কিতা? কাজ অইলো গিয়া ভাই, আমার বউ তো নিছে গি। কে নিছে গি রে? হ্যাঁ? প্রেশার লইও না, প্রেশার লইও না। আমার বউ নানি আটকন আমার হউর বাড়ি। ও। আমার হড়িয়ে নানি, আমার বউরে আটকাইয়া থইছে, অখন আমার বউরে দিরা না তারা। অনে কিতা করা লাগবো অখান কও ভাই রে? ভাই, আমার বউগুতা আনিয়া উদ্ধার করিতে পারবায় নি? হ্যাঁ? ইতা তো মতইর বাম আতর খেলা বে। ও নাই, টেকা নি রে 5,000 লাগবো দেওয়া ভাই রে। ভাই রে বাবা, ইও হারামির এখান মাতলায় কিলা। একটু আগে সারা মুখ ভরিয়া তুতা ভাই বার করলায় ছোট ভাই, আর অখন উঠে ওরা টেকা। হুনে মনাই একটা কথা কই ভাই, গাঁর ছোট বড় সবে মতই ভাই কইয়া ডাকইন, সম্মান দে। এখন যদি নু সম্মানের লাগি আমি মাগনা কাম করাত লাগি যাই, ভাই ভাত খাইমু কিতা কও চাই? তুই ক। আচ্ছা রে ভাই, ইতার লাগি আটকিতে নাই, বুঝছো নি? ওগু দেও, সারাই করে তুতা উতা জ্বালাই দিবে, বাদ দেও। তা? তোমার ক্রিকেট পালাইলাম আমি। বালা করছো, বালা করছো। ছোট ভাই লাখান, ছোট ভাইগিরি দেখাই। ভাই, হ্যাঁ? কইরাম কি জানো নি? হ্যাঁ। তুমি টেকার লাগি চিন্তা করিও না, আমি তোমারে টেকা দিমু। এখন আমার লগে চলো। চলো। এই মনাই, কই যাইতে? আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কই আর যাইতা? আপনে তো আর পারলা না কুনু কিচ্ছু করতা। খালি বিচার, খালি বিচার, বিচারর কুনু সমাধান করতা পারলা না। অনো মতই গুন্ডারে লইয়া যাইরাম, দেখি উদ্ধার করিয়া আওয়া যায় নি। এরে হুন, ইলা যাইস না। গেলে উড়া খাইয়া আইবে, বউ আনা তো দূরের কথা, যে কটাইর বউ। চেয়ারম্যান সাব, তে কিতা আমি আমার বউ পাইতাম না নি ইলান? হুন মনাই, ইতা বিচার আচার কইরা আর চেয়ারম্যানরে হুনাইয়া বউ পাইতে নায়। ইদিন নে জানোস নি কিতা? জোর যার মুল্লুক তার, মনো রাখিস একটা কথা। আচ্ছা নি? এই মতই, তোর এক জুট রে ভাই। এই পারবে নি কটাইর বউর এক থাবা লইতে? থাবা নিদি উল্টাই ফালাই দিবো। চেয়ারম্যান সাব, আপনার ইলেকশনো কত কষ্ট করলাম, ভুলি গেছইন নি? এখন আমার রিজেকো কিতার লাগি কুড়ালটা মাররা কউক্কা চাই, হ্যাঁ? 5000 টেকা পাইমু কাম করি দিলে। চেয়ারম্যান সাব, ইখান আবার মতই ভাই ঠিক কথা কইছইন। আপনারে যখন আমি ভোট দেওয়াত গেছলাম নির্বাচনর দিন, 12টার সময়, ইয়াল্লা, গিয়াল্লা আমি আর ভোট দিতাম পারছি না, দৌড় চালাইছি। যেমনে দেখছি মতই ভাইর দুইও ঠেং উপরেদি তুলিয়া আর মিয়া খালি কম্বলো বাড়ি দের, ইয়াল্লা, ইয়াল্লা, মতই ভাই আসমানে জমিনে ছি। ও নাই রে ভাই, বউত পুরানা কথা এখান মনো করি দিলে। এখনো যে আমার কোমর আছে, বুঝছস নি? ইখান লইয়া বইতাম পারি না রে ভাই, ওই যে নারমিয়া বাইরে আইছিল, লাইরো। এই, তোর ফাতলামি বাদ দে। হ্যাঁ? এ মনাই, জি। এক কাম কর। জি। তুই ইউনিয়নো একটা মামলা দে। জি। আমি বাদ বাকি দেখিয়া দিমু নে। তুই একটা কথা মনো রাখিস। জি। তুই যদি দোষী হস, ইটার শাস্তি পাওয়া লাগবো। চেয়ারম্যান সাব, আমার কুনু দোষ নাই চেয়ারম্যান সাব। আমি তো আর বউরে চাই। বিয়ার বাদে আমার বউ কত সুন্দর চলের চেয়ারম্যান সাব। ফিরা যাত্রাও খাইয়া আইলাম, কুনু সমস্যা নাই। বিয়ার এক সপ্তাহ বাদে তাই গেল, তাইর বাপর বাড়ির নাইওর। ও যে গেল, আর আইলো না ফিরিয়া, তাইর মায়ে নানি আটকাইছে। চিন্তা করিস না, আমি তো সবটা জানি। কটাই ভাইর লগে আমার ইতা আলাপ অইছে, দুষ তো তান বউর। ও চেয়ারম্যান ভাইসাব, অগুতা দিলাইন না কেনে আমার আন্ডারে? আমি অগুতা শেষ করিলাই দুইটা টেকা পয়সা পাইলাম নে। জি, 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 চেয়ারম্যান সাব, আমরা দেখি না আইজকু রিস্ক লইয়া গিয়া মতই ভাইরে, বুঝছইন? যদি অই যায়, তাইলে তো অই গেল, বউ যদি আনিলতাম পারি, তাইলে তো বালা। আর যদি দেখি আমরা ফেল মারিছি নানি বটপটা, তাইলে এক কাম করমু, ইউনিয়নো গিয়া মামলা দিলাইমু। ফেল মারতা কেনে? মতই টেকনিক, টেকনিক ইটা, জি, তাইন তো বড় মুখ করে কইরা, তাইন তো গুন্ডা। ও। আচ্ছা, যাও। আর হুনো, কুন মেডিকেলো ভর্তি অও, আমারে একটু জানাইও। সময় পাইলে গিয়া আমি দেখিয়া আইমু নে। আইজকু তে দুইওটায় ফিটা খাইবায়, ইটা জানি না রে, 100%। আসসালামু আলাইকুম। ইটা রে মনাই, কি বলে, হ্যাঁ? মতই ভাই, লেট করিয়া লাভ নাই, আইও যাইগি। ও নাই। হ্যাঁ? বাজারো একজনে আমারে অপেক্ষা করের রে ভাই, ভুলি গেছলাম, বুঝছো নি ভাই, বাজারো যাওয়া লাগবো মনো হয়। মতই ভাই রে বা, তুমি কথা দুই করিও না। এ রে, যাইগি, তুমি গিয়া যেন বউরে যদি উদ্ধার করি আমার হাতো আজ নিয়া যদি দিলাও। খালি আমার আতো দিবায়, টেকা 5000 লইয়া যাইবায়। আইও। টেকা 5000 দিবায় তো? 5000 পাইবায়, আও ভাই। আল্লাহ। আস্তে ধীরে কাম করো, তো তাড়াহুড়ার দরকার নাই। আমি তো ইলা মানুষ না, ইলা চেয়ারম্যান না, তো জালিম না। জি। রাম মাথায় কাম করো, ঠিক আছে? আচ্ছা, ধীরে ধীরে করো। আসসালামু আলাইকুম চেয়ারম্যান সাব। ওয়ালাইকুম আসসালাম। কিতা মন্তাজ ভাই, বালা নি? বালা আছি ভাই, আর কিলাও বালা থাকতায়। অত নানি বিয়াইনে নানি তান ফুরিগুতা আটকাইয়া রাখি দিছইন আমার ফুয়ার বউ, অখন যে যন্ত্রণার মাঝে আছি। অয়, আমি তো ইতা সব জানি। একটু আগে মনাইরে পাইছলাম, আমি তারে কইছি ইউনিয়নো মামলা একটা দিতো। ইউনিয়নো বিচার দলা করিয়া গাঁও আছ গেরাম আছ হকল মানুষ হুনাইতা নি। তান কিবা মান সম্মান নাই, আমার তো মান ইজ্জত আছে। ইতা ইতা না করিয়া চেয়ারম্যান সাব, একটা তো আপনে কুনুমন্তে আপনার বাড়িত অউক, নাইলে আমার বাড়িত অউক, নাইলে তানর বাড়িত অউক, অলা ঘরুয়া ভাবে শেষ করিয়া দিলাইন না কেনে? মন্তাজ ভাই, মনো করো নি আমি ইতার চেষ্টা করছি না, আমি অনেক চেষ্টা করছি, তাইন ইতা মানইন না, তাইন বউর কথা ছাড়া চলইন না। আমি চাইরাম তান বউরে একটা শিক্ষা দিতাম। না, না, হি শিক্ষা দিতা তার বউরে ঠিক আছে, তে আর তার বাড়িত ফালাই দেউক্কা। জাহিলর ঘরো বইয়া আপনে ন্যায় বিচার পাইবা কিলা? ইখান অবশ্য খারাপ কইছইন না, না বুঝিয়া না জানিয়া কিতার লাগি সম্পর্ক করতাম, ইনর মাঝে খেশি করতাম। আমারও লাউটা ফুয়ারে গেলিয়া ই বউর আশা ছাড়ি দে, ছাড়ি দে। দরকার লাগলে বাবায় তোরে সিটিজেন কইন্যা আরোগি বিয়া করাইমু না। আস্তা দিন বাটি বাটি কান্দে এক মাউগর লাগি। হুনো মন্তাজ ভাই, বাচ্চা কাচ্চার বিয়া একবারই অয়, আর ফুয়ায়ও চার না তার জীবনো একটা কলঙ্ক লাগাইতো। ইখান তো আমিও চাই না, অইলে তান বউয়েও মানে না। অখন কিতা করতাম চেয়ারম্যান সাব? আচ্ছা, এক কাম করো। কি? আমিও কটাই ভাইর লগে মাতমু নে, তুমিও মাতো, মাতিয়া তান বাড়িতই বই যাইমু গি নে আমরা। তে আর অলাউ থাকি যাউক চেয়ারম্যান সাব, বুঝছইন নি? আর আমার অগুতারে পাইলে বুঝাইন জানো, আমি বুঝাইলে আমার লগে মাইর লাগাই দেয়, বুঝছইন নি? আমি বুঝাইছি, অনে দেখছি হে মতই গুন্ডারে লইয়া যার। না জানি কুনটা করবো, আমি কইয়া আইছি বুলে উড়া খাইয়া আইবা তুমি। ইয়া মালিক। আর আমি যাইগি। জি আচ্ছা, জি আচ্ছা। আচ্ছা। আসসালামু আলাইকুম। হ্যাঁ? মতই গুন্ডারে লইয়া যাইরা নি, কারবারির ঘরো কারবারি, নিশ্চয় ইনে উড়া খাইয়া আইবো। আল্লাহ, একটা জিনিস ধৈর্য শক্তি তার মাঝে নাই, জীবনে পাইছি। কতগুলো আত্মা ভাঙছে রে ভাই, হিসাব নাই। এখন তো বুঝলাম রে ভাই, ওটার লাগি তো তোমারে লিখতে হবে। জিজ্ঞেস করবে, করবে জিজ্ঞেস। ভাই লগে আছে, চিন্তা করিস না। বাবা, এটা তো, ও তো তার আগে। হ্যাঁ, আচ্ছা। তুমি যাও, হ্যাঁ। আমি ওখানে আছি। এটা রাইডা। দূর, কারে কষ্ট রাইরাম। আমারে মানষে ডরায়, আমি মানুষ ডরাই না। তো যাও ভাই। ইটা ছোট মোটো কাজ। তোমার টেকনিকটা গিয়া দেখাই। ও টেকনিক রে, টেকনিক লইয়া জীবিত আছি। যাও ভাই। আমি নাচ। আল্লাহ, আল্লাহ, আল্লাহ দিয়ে কিতা হয়। ওই সঞ্জনা, ওই রে। সঞ্জনা। ওই সঞ্জনা। মতই ভাই, তুমি ইনো কিতার লাগি? এই, তোরে নিতাম আইছি, চল। ও সোনা মাই, তার চাওয়া তো দেখরায়নি। আফানিরে জুরে নিবে কি না কিতা তুই? দরকার লাগলে জুরে লইয়া যাইমু কি। আমি মতই বে মতই, টেকনিকে কাম লইমু, বুঝছস নি? মতই ভাই, আমারও তো যাওয়ার ইচ্ছা আছে, কিন্তু ইলা গেলে আম্মা তোমারে জানে মারি লইবা। আমারে নি? অত উলা মাইরা বিলাই বানাইরা। ভাই, হাট। এই, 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 হারামজাদা, তুই ইনো কিতা? আমারে মনাইয়ে পাঠাইছে বা, সঞ্জনারে লগে লইয়া যাইতাম। তোর সাহস তো কম নায় রে মতই। শাবানার বাড়িত নি শাবানার ফুড়িরে চাইরে ছিনতাই করিলিতে। আমি না অইলে নিছিল কি তোমার ফুড়িরে ছিনতাই করিয়া? এই। চুরর ঘরর চুর কুনানো? এই, তুই অবজা। ওগো, তার বউ তুমি আটকাইয়া রাখছো কিতার লাগি? হ্যাঁ? ই কৈফত কিতা তোরে দেওয়া লাগবো নি? কিতা অইলো? তুমি দেখি কুন্তা মাতো না? ও, ই কিতা চুরিত আইলে তে? চুরি, গেলা চুরিত আইছে বেটা। এমন চুরিত আইলে ধরা খাইলিলে। ওবা, মতইয়ে চুরি করে না, সামনাসামনি ডাকাতি করে। হ্যাঁ? এই হারামজাদার ফুয়া, ধরা খাইলিছ তখন যাগি, নাইলে যে কুনু সময় তুফান শুরু অইযিবো। যাওগি কও কিতা? কত বড় সাহস করছে, ওগুরে বাইন্দা থও। ও মতই ভাই, তোমার মনাই ভাই কই? আইলা না নি? এ আছে আশেপাশে, কইছে তোরে লগে লইয়া যাইতাম। সে তো লইয়া যাইতো কি হারামজাদার ফুয়া, ইনো খাড়াই দিলে কেনে? এরে, হ্যাঁ? তোমার কিতা মাথা ফাটাই দেয় চাও নি? না, না, তারে অনুমতি দিলাম না তো। এরে হুনো, চ্যালেঞ্জ করা। পারলে লইয়া যা, তুই তোর বাপর ঘরর। ও আচ্ছা, আসলে লইয়া যাইতাম কিনি বা? এই সঞ্জনা, আয় আমার লগে। শাবানার বাড়িত গিয়া গুন্ডামি। গুন্ডামির জাগা না। আমার বাড়িত গুন্ডামি। ও মাই, মাই গো, অত শক্তি তোমার এত গো, আমারে ছাড়ি দাও, জানে মারিলিবা বেটি। দম কর বেটি। মার, মার, আর তুই মার। ভালা করে মার। কম্বলের কটি আমি মারছি। আমার লাইট শেষ। ও মাই গো মাই, কামটা ঠিক করলায় না। এর প্রতিফল পাইবে। খুব খারাপ অবস্থা করমু যাও। আওয়ার আগে তিনবার ভাববে, শাবানার বাড়ি আইয়া গুন্ডামি। ও মাই, কামটা কিতা আসাও ঠিক করলাম নি? চুপ! কুনু মাত না। তোর বাপ কই? কান্তা। বুড়া আউকা। বুড়ায় চিনছইন না আমারে। আউকা তাইন। আইলে বুঝবা। পিটি দেওয়া লাগবে যা। ইয়ার, কিতা করো, অত সময় আয় না। হ্যাঁ? ও মাই, মাই মাই চিল্লায় কে রে? এ লে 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 লে, তে তো সুবার আরম্ভ। ও মনাই জি, কিতা করতা? দৌড় দৌড়। আমি নাই রে। আল্লাহ জানে। মতইরে ইতা জিন্দা রাখছইন না মারিলাইছইন, মাটির তল করিলাইছইন নি। আর আমার জাত অকল কি দৌড়ানিটা দৌড়াইছইন। আল্লাহ বাঁচাইছো, খালি আমার বাবা দৌড় থাকায় বাঁচিছি। ও বাবা, তোমার ফুয়ার হায়াত থাকায় বাঁচিছইন বাবা, নাইলে মারি ফালাইলা অনে ইতায়। নাই রে, দুনিয়ার মানুষর মায়া দয়া নাই, মায়া দয়া উঠি গেছে দুনিয়া থাকি মানুষর মধ্যে। কিতা রে? ই বসনর পিছে বইয়া ই কান্দে কিতার লাগি? কিতা অইছে তো? ও ভাই, শুনি, তুমি আমারে তুলো। হ্যাঁ? ধরো। হায়াত থাকায় বাবা বাঁচিছি রে বো, আর নাইলে আইজকু ফুয়ার জানাজা পড়িলাম। ঘটনা কিতা কই না, কান্দার মানে কিতা? বউ গিয়া বানাইছে এক বদনামি, তুই অখন কান্দি আরো আমার মান ইজ্জত মাররে। বাবা রে বো, ঘটনার শানে নজুল আগে হুনতে। আমি নানি আইজকু আনি সাহস করিয়া গেছলাম কি মতই গুন্ডারে লইয়া তোমার বৌমারে উদ্ধার করিয়া আনতাম করি আমরার বাড়ি। বাবা, যাওয়ার পরে যে অবস্থা অইছে, আমি উঠে আইলাম মতইতে, তুই যা, আমি তারার বাড়ির তলে থাকি, অখানো আমি বাইর অইছি বাবা। মতই খালি গেছে একটু সময় বাদে খালি হুনি তাবার আওয়াজ আর লাতর আওয়াজ আর মাইগো মাইগো চিল্লানি, এর বাদে দেখি বাবা চাইয়া আমার হরিয়ে মই দিলাইরা মতইরে। আর এক দৌড় মারি আইয়া অনো কান্দিয়ার অখন আমি। কিতা কইলে? কাহিনী অলা চলের নি? আমি আইজ কটাই মিয়ার বাড়িত যাইমু, গিয়া ডাইরেক্ট আলটিমেটাম দিমু, তুমার ফুরি কিবা আইজ দিতায়, নাইলে তুই হারামজাদা নানি তার ফুরিরে আইজ তালাক দিবে। হ্যাঁ? ও বা, ইখানতা কইও না রে বাবা, কিলান তালাক দিলাইমু রে বাবা, অত মায়ার, অত আগর বউ রে বা, বিয়া রইলো না এক মাস। এখনো বুঝিলাম না বউ কি জিনিস। এর আগে হো তালাক দিলাইমু রে বাটর ফুয়া। তে কিতা করতে তে? তোর মায় নি বেটি দের না? আরে হুন, অগুরে ছাড়ি দে বাবায় নানি। সুন্দর দেখিয়া আরেক ফুরি তোরে বিয়া করাইমু নে। মনে করলে ই বেটি তোর নসিবো নাই। বাবা, হ্যাঁ? তুমি যেখান কইরায়, ইখান তো আর না করতে পারতাম না। আমি সানজানা ছাড়তে পারতাম না, আব্বা। দরকার লাগলে আমারে আরেক বিয়া করাও। তার মানে তুই দুই বিয়া করতে নি? করমু, সমস্যা কিতা? কিতা কইলে? করমু তো, দুগু থাকলো আগে। ও গুলামর গুলাম রে, 13 বছর অই গেছে তোর মা মরছে। মন্তাজ আলীয়ে দুই বিয়া করছইন না, তুই কিতা, তুই কিতা, তুই কিতা? দুই বিয়া করিয়া নি অখন আবার ইজ্জত মারতে, না, না, দুই বিয়া করতে পারতে না। তাইলে আমার আগরগু আনিয়া দিলা। আনিয়া দিতাম পারমু, তবে পারবে নি আমার এখান কথা হুনতে? বাবা, সিঁড়িরে পাওয়ার লাগি নি ফরহাদে পার কাটছে। আর চণ্ডীদাসে রজকিনীরে পাওয়ার লাগি নি 12 বছর বর্ষি বাইছে। আর সানজানারে পাওয়ার লাগি মন্তাজ আলীর ফুয়া ডেকা মনাইয়ে নানি, দরকার লাগলে দুনিয়া উল্টা পাল্টা করি দিবা, তারপরে তাই সানজানারে পাই, সানজানারে পাই। আচ্ছা, কও বাবা, তুমার কিতা কথা? আমি হুনমু। দূর উঠান গফিয়ার ফুয়া, অততা করতা পারতা না, দেশ উল্টা পাল্টা করিলিতায়। পারও কাটা লাগতো নায়। তোর হউরও রাজি তার ফুরি দিতে, তোর বউও রাজি তোর ঘরো আইতে, অইলে তোর হরি, এই শয়তান মিয়ে দের না তার ফুরিরে, তুই পারবে নি তোর হরি জুয়ারতে? যুদি তোর হরি জুয়ারতে পারে, আইজি তোর বউকে জুরে লই আইমু। দূর ও গুলামর ফুয়া, বেবাটর খানিতে কিতা মাতো? আমি আমার হরিরে শুয়ারমু কিলান? আমার তো বেলয়ে যাইবো গি বাবা। তুমার তো লয়ে আছে, তুমার অইলে বিয়াইন। তুমি এক কাম করবায় নি, যাত্রা মারি ধরবায় নি আমার হরিরে। আর আমি সিনেমার নায়ক নায়িকা যেলান বাগিত নানি, ওলান আমি তারার ফুরি লইয়া দৌড় চালাইমু। দূর, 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 দূর। গুলাম বাইচ্চা, আর আমারে কলঙ্কর মাঝে হারাইয়া, এই যে কটাই নানি, ফার মারি মারি ফালাই দিবো, ইতা কিতা মাতরে তুই? তে অখন কিতা করতায় তুমি? অখন আর কিতা করার আছে? তুমি তুমার হরি শুয়ারতায় পাররায় না, তারা বাড়িত আটো, বাড়িত আটো। ও আল্লাহ, মাবুদ, আমারে কুন বেটার ঘরো দিলায় বা? যে বেটার রাগ নাই, গুছা নাই, তার কত কষ্টর মাঝে কিন্তু বেটা একটা বার রাগ করি গিয়া বউ। আর রাগ নাই। তুমার? কে কইছে আমার রাগ নাই? আমি উজ বলুয়ার। ইতা খানোকা বাড়ায় বাড়ি গেলে বাবা, তুমার যুদি নানি উজ বলুয়ার থাকতায় শরীলো লাগাই, ডিগ্রি লাগাই থাকতো, আর তুমার যুদি রাগ থাকতো, তাইলে তুমি ই কষ্ট দেখিয়া তুমার ফুয়ার বউ লইয়া আইলায়। তোর খাইছলতে, যেহেতু কইছে আমার উজ বলুয়ার রাগ নাই, আর দেখি। আয় আমার লগে। ও বা, একটা স্লোগান ধরি। ধর। আমার ভাই, তুমার ভাই, মন্তাজ ভাই, আব্বা আমার, কিতা কইতা বা, কিতা কয় না ভাই, এটা? আর রে বা, তোর তে মাথা কইলে, action, action, direct action, আমার বাপরে। দেখো চাইবা শুনা, মানষে হুনলে কিতা কইবো, হে? ও কটাই, জি, তুমি বালা কিতা খাইয়া মরি যাও গুলাম বাইচ্চা। ওই রে ভাই, ই যেমন ডাকিয়া কিতা করতায়? বউয়েও মারে, হে? ফুড়িয়েও খুদায়, ফুয়ায়ও খুদায়। আমি মাতিমু। আচ্ছা, বাবা। হিনো গিয়া তুই ফেমাইস না, নাইলে কেস দুর্বল অই যিবো। না, না, বিলকুল ফেমাইতাম না। দেখিস। আয়। ইয়া আল্লাহ, ই দইও বলাই, এইবার বরণ কিতা লাগি? কটাই ভাই। কে কটাই? তাইন কিতা উগাউতা কইছি? আমরা দেখিয়া লুকাই গেলা কেন ভাই সাব? এ? আপনারে দেখিয়া লুকাইতাম না, আপনে কে? আব্বা, ইতা কিতা মাতইন বা আপনে? বুঝছি, আমার হরিয়ে মনে অয় আপনার মগজো ধরিয়া ফাড়া মারি উবা, তো তার লাগি উল্টা পাল্টা মাতরা। কে? ও, দামান বাবাজি নি বা? এরে, খালি মগজো নায় রে ভূত, কান্দো উঠিয়া নায় নি। মগজর মাঝে শিরা কুটিয়া লবণ দিয়া খায়। ও বা কটাই ভাই, উরফে আমার বিয়াই। ফুয়া এগুরে বিয়া করাইতে ফেরায় লাগছে খরচ 6 লাখ টেকা, ও ফুবর জাগা বেচিয়া ইস বিয়া গাইছি। আর আমি কিতা ফুয়া বিয়া করাইয়া কুনু পাপ করছি নি? সুন্নত কাম আদায় করছত, ফরজও ধরিয়া নিতে পারছ। কেনে, কিতা অইছে? ও গুলামর ফুয়া, তুমার বউয়ে যে আমার বউগুতা যে আটকাইয়া রাখলো, বাবা আটকাইও না, খবরদার কইয়া দিলে আটকাইও না, মনর দুঃখে মাতরাম, মাততে দেও আমারে। আমার বউরে যে তুমার বউয়ে যে আটকাইয়া থইলা, তান বিবেক কান্তা কুন কুতইর বার জাঙ্গো থইয়া? কও চাইন আমি কিলান আছি। বাবা, হ্যাঁ? তুই মাতো। আমি যদি মাতি বেশি, তাইলে ওইটা তো কইবা, আমার হুরাই বিয়াদবি করিলছে, তুই মাতো। গুলামর ফুয়া, আর বাকি রাখছো কইতে, যাও তো মাতো, মাতিলিলা। ইখান করার লাগি আর বাকি রইছে না রে পুত, এক কাম করো। পারলে না রে, পিছে দিকে বাড়ি দুই তিনটা দিলাম, আমার কিচ্ছু করার নাই। ও বা, বিয়াইনে দেখা যায় তুমার কথাবার্তা হুনইন না, আর তুমিও বিয়াইনর সামনে বিলাই অইয়া থাকো, কারণ কিতা? আমারে একটা জিনিস বালাইল্লাই কও চাইন, বিয়াইনরে তুমি বিয়া করছো না বিয়াইনে তুমারে বিয়া করছে? এ? এরে হুনো, দুইওজনে একলগে কবুল কইছে, বুঝছো নি? অইলে কে কারে বিয়া করছে, আইজ পর্যন্ত বুঝলাম না রে ভাই। দেখো চাইন ভাই, শুনা জানো লান কর বেটা যে ফাতলাই মাতে। ওবা, তুমি কও চাইন, তুমি কিতা স্ট্রং অইয়া মাতবায়? না আমি বিয়াদবির খরচ করিলতাম। করতায় পারবায় রে পুত, অইলে লাভ অইবো করি বুঝিয়ার না। বর্তমানে আমিও ঘর ছাড়া। কয়েকটা দিলাই, তোরা বেইজ্জত করিলাই, নাইলে নানি ঠিক অইতো না। ওই দেশে যাইয়া খারাপ না বড্ড রে। বাবা, খানা গো। এক বালতি সিমেন্ট আর দুই খন্নি বালুক দিয়া একটা ফিনিশিং মারিয়া দিল। আর কি নাকে মুখে বেইজ্জত। ও মন্তাজ আলী, রাগ কিতা দুইওজনে আমার পিঠিত দেওয়ার চিন্তাধারা কররায় না কিতা? ও বা, তুমারে ফিটা আর কুত্তা ফিটা সমান। তুমি তো একটা হাওমান বা, বুঝছো নি? তুমার খাল চামড়া আছে নি? বউর সামনে গিয়া, ইয়াল্লা, ছি, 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 বউয়ে উত্তা মারে। ইয়া মালিক, ইয়া মালিক। ও বা, আমার এক হাসি উঠিছে, বুঝছো নি? ওই বন্ধ কর, মাতিস না। না, একটা কথা কইলে, বেটা মাতবো কিলা, বেটা তো মাউগা। বেটা বউর কথায় উঠইন, বউর কথায় বইন। ছি। ও মন্তাজ আলী, তুই যা মনে চায় কইতে পারস, কিন্তু তোর ফুয়ারে ক মুখো লাগাম দিতো, আমি তো তার হউর লাগি না নি বে। তুমি আমার বা, যাও রে, খালি চিন্তা ভাবিয়া কইলাম না, বুঝছো নি? ও বা, তুমারে যে আমি যে হউর মানতাম, কুন লাইনে, কুন অ্যাঙ্গেলে মানতাম, হি? তুমি তো হউরর যোগ্যও নায়। তুমি তুমার বউর কথায় উঠো, তুমার বউর কথায় বও। আইজকে অতটা দিন থাকি যে আমার বউরে যে তুমার বউয়ে নিয়া রাখিলে আমার অড়ি অইয়া, হি? আর তুমিও কুনু কিছু মাতো না, তুমি তো নিমসা মিয়া, তুমি নিমসা ফেসা। আমিও কয়েকখান খারি ছাড়লাম অনে, আর তুই কান্দাত বাদে কইবে তোর হউররে পিটিলিলাম, নাইলে মন্তাজ আলীর লাঠি আতো থাকলে এক গাঁওর পাওয়ার থাকি। বুঝি রে পুত, অইলে আমি নু এক জেরা কমজুরি। মনো করছিলাম ফুড়িগুরে বিয়া দিলাইলে নিজে এক জেরা শান্তি পাইমু। পাইবায় কিলাতে? আর অশান্তি দিয়া মাররায় আমরারে। আমি ভাত রানলে এই ইটা কয় লই গেছে, চালম রানলে ওইটা কয় লবণ বেশি অই গেছে। ইতা সব তুমার কারণে অইছে মিয়া, আর তুমার বউর কারণে। কুনু ডিসিশন নেও না, আর ফুয়ার আর আমার মাইর লাগাইয়া থইছো, প্রতিদিন মাটির হরা পর্যন্ত ভাঙ্গিলায় আছাড়িয়া ও বউর কারণে তার। মন্তাজ আলী, ইলা পথে ঘাটে আর কত বেইজ্জত অইতাম? আমার নু আর জানে জারের না রে ভাই। আমার বউ যুদি ইলা অইতো না নি, তে কুন দিন আনা বিসমিল্লায় মারি ফালাই দিলাম নে। হ্যাঁ, আর আমি নিজে বইয়া না নিয়া সুরমাত ফালাই আইলাম নে। বাবা, ই বেটার লগে মাতিয়া লাভ নাই, বেটা তো ফেসা। বেটার থাকি বেটার ঘরর বেটি অই গেছে মুরব্বি, বুঝছো নি? যে ঘরর বেটি মুরব্বি অই যায়, ই ঘর ধ্বংস, শেষ। ই বেটার তো কুনু কাম নাই, বুঝছো নি? কুনু একটা কথা কই আমি, ই বেটার লগে মাতিয়া অইতো না, আমরা যাইগি চেয়ারম্যানর গেছে, চেয়ারম্যানে দেখি কুন ডিসিশন লইন। এই, চাইছলাম বালায় বালায় বিষয়টা সমাধান করিলতাম, অইলে সুজা আঙ্গুলে ঘি উঠতো নায়। অখন চেয়ারম্যান লইয়া বাড়িত যাইমু, কিবা তুমার ফুরি দিবা, নাইলে রানি আমার ফুয়ায় তুমার ফুরিরে তালাক দিয়া আইবো। তালাক? ও মন্তাজ, আমার ফুড়িগুর লাইফ নষ্ট করিস না রে বা। ও বা, হুনো, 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 হুনো। ইতা খানোকা দুষ্য না আমারে আর আমার বাবারে। আমি আর আমার বাবায় তুমার ফুড়ির লাইফ নষ্ট করিয়ার না, তুমার বউয়ে তুমার ফুড়ির লাইফ নষ্ট করে, বুঝছো? তুমার বউয়ে ফুসরুঙ্গি দিয়া আমার বউরে রাখছে, আমার বউ তো আইতো চার, এদিন মতই তো আমারে কইছে, আমার বউ আইতো চার, কিন্তু তুমার বউয়ে আমার বউরে আইবার দের না। আর কুনু মাত নাই, এক সিদ্ধান্ত তুমি দিলাইতায়। আট রে, ও আট। মন্তাজ, ও মন্তাজ, ও আল্লাহ, অখন আমি কিতা করতাম? না, আজকে একটা বিহিত করাউ লাগবো আমার, করাউ লাগবো। ও ভাইজি, ভাইজি, ও ভাইজি। কিতা অইছে? খালি চিল্লাস কেনে? আর সারাদিন কিতা লাগি বারে ডেডি কইরা ঘুরাস? কই আছলে তুই? পাখি ধরাত আছলাম গো, পাখি ধরতে আর কি, আগে তো ইঁদুর কিয়া। আচ্ছা, দুলাভাই আছলা নি? তোরে কইছি নি ইগুর মাত আমার সামনে মাততে না? না গো ভাইজি, আমারে পথে পায় না, যে কান্দর কান্দিতো। ইতা বাবার কান্দা কান্দের। আচ্ছা গো ভাইজি, ইতা বাদ দেও। আচ্ছা, মন্তাজ ভাই আছলা নি? ওই আফজল, আমার হউর তোর ভাই না বে, আমার হউর তোর তালই লাগইন। অইছে, তুমারে কইছি নি না, হউর হউর জপতায় ইয়া। ইতার নামও যাতে মুখো লইও না। ও ভাইজি, দিলা নানু গাফানি না তাইর জামাইর বাড়ি। তাইর জামাই নানি পথে পথে আটরা আর কান্দিরা। অউ জন্য মাজারা ফুয়াইন্তে যেলা কান্দইন না, অলা কান্দিরা। ও আম্মা, যাইগি না কেনে? আমার নানি কুন্তা বালা লাগের না, নিজর সংসার ছাড়িয়া থাকতাম। খবরদার কইলাম, এর নাম মুখো লইবে না। আরে বেটা, তুই দেখলে নানি, তোর সামনে কিলাখান মাতলো, আর আরেকখান করছে হে, মতই গুন্ডারে দিয়া ফাটাইছে, আমার ফুরিরে জুরে ধইরা নেওয়ার লাগি। তার সাহস কত বড়। নিছিল গি তো, আমি যদি তারে আঞ্জা করি না ধরতাম, তে তো তুমার ফুরিরে লইয়া গেছিল গু। ও আফজল, তুইও কস যাইতাম, আবার তুইও ধরা খাওয়াইলে। কিতা? তুমারে কিতা যাওয়া নিয়াত না কিতা, হি? ওই তো বলি, ছাড়ো, ছাড়ো, ছাড়ো গো, ছাড়ো। ছাড়ো, ছাড়ো। কমবক, কমবক কুনানোর। তুমার তুমার যেছাতা করো, আমার কুন্তা মাততাম নায়। দেখলায় নি বে, ফুরির কত বড় সাহস দেখলায় না, কয়া করলো কিতা আমারে, হ্যাঁ? আজকে আইবায় ঘরো তুমি। আর জানে জানে না, তার নৌকা নিয়ে না, কুন্তা বালা লাগে না। যাই তো, বিয়া দেখি। কুনু দুখ নাই, কুনু দুখ নাই। আমার ফুড়ির পথর কাটা আমি দূর করছি। ও বাবা, তুমিও কিতা করলায়? একবারে মারিলায়। কিতা অইছে বা? ও চেয়ারম্যান চাচা, বাবা নানি মাইজুরে একবারে মারিলাইছইন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। ও কিতা করলায় বা কটাই ভাই? মন্তাজ আলী, কুনু মাত মাতবায় না। আব্বা, আপনে অউ কিতা করলা? শেষ পর্যন্ত আম্মারে মারিলিছি। একবারে মারি মারি ফালাইছি। আমি আম্মারে কত বুঝানি বুঝাইলাম, আম্মা হুনলায় না। কুনু লাভ অইতো নায় বেটি, যে শয়তান তারে বুঝাইয়া কুনুদিন লাভ অয় না। অতার লাগি জানে মারিলিতে আছলায় নি কটাই ভাই? তে আর কিতা করতাম? তুমরা তো জানো, আমার ফুড়িগুর মা মরার বাদে তাইরে আনছিলাম আমার ফুড়িগুরে দেখাশুনা করার লাগি। আব্বা, ইতা কিতা কও বা? ওই বেটি, তোর মা নায়, হাতন মা, আমি আনছিলাম বেটি, তোর সুখর লাগি। কিন্তু তোর সুখর বদলা যে তোর সুখর পথর কাটা অইযিবো, ইখান তো ভাবছিলাম না। জানো নি আমজাদ মিয়া, অউ ফুড়িগুরে মায়া করি রাখার লাগিয়া তাই যা কইতো আমি হুনতাম, কুন্তা মাততাম না। সারাটা জীবন আমারে ঘাটে ঘাটে বেইজ্জত করছে, কুন্তা মাতছি না, অউ দুইটা বাইচ্চার মুখর বায় চাইয়া। চাইলে তো বুঝাইতায় পারতায় বা, শাসন করতায় করি, এর লাগি জানে মারিলিতায় নি? হিগুরে বুঝাইতে কম বুঝাইছি না মন্তাজ আলী, ঢঙ্গে ঢঙ্গে বউত জিনিস উড়াইয়া দিলাইতাম, বুঝছো নি? আমার জীবন নষ্ট করতে করতে লাস্টে লাগছে আমার ফুড়ির জীবনটা নষ্ট করার লাগি। ও বাবা, আমার মাইজিরে তো তুমি মারিলাইছো, অখন আমারে কে দেখবো? আল্লাহ আছইন বেটা, মানষে কয় না নি, দুষ্ট গরু থাকি শূন্য গোয়াল বালা। এখন তো বাকি জীবন জেলো কাটাইতে অইবো কটাই ভাই, ফাঁসি অইতো পারে। কুনু দুখ নাই চেয়ারম্যান, আমি তাইরে মায়া করি রাখছিলাম, আর তাই আমারে জেলো বন্দি করি রাখছে। আব্বা, আমার জীবন বাঁচাইতে গিয়া তুমি তুমার জীবন নষ্ট করিলাইলা বা। মাই গো, চিন্তা করিস না, তবুও চাই না নি, তুই সুখে থাক। মনাই রে, আমার ফুড়িগুরে কষ্ট দিস না রে বা, আর আমার ফুয়াগুরে তোর ভাই লাখান দেখিস। আব্বা, আপনে কুনু চিন্তা করবা না আব্বা, আমি সানজানারে আর আফজলরে দেখিয়া রাখমু। ও চেয়ারম্যান, তুমি তো আইনর লোক, আও আমারে লইয়া থানাত, আমি গিয়া সারেন্ডার করি। লাশের তো একটা ব্যবস্থা করা লাগবো, আমি থানাত ফোন দিলাই, ফোন দিয়া ব্যবস্থা করো। ও বাবা, আবার নিতে যাইবো কি তার জামাই বাড়ি, আমি কই থাকমু? আমি তুমার লগে জেলো যাইমু, আমি ইনো থাকমু। বাবা রে, তুই আমারে মাফ করি দে। আমার ফুড়ির পথর কাটা করাইতে গিয়া তোরে আমি। আপনারারে কইরাম, বেটিন্তর আতো সর্দারি দিবা না, নাইলে আমার লাখান একদিন পস্তাইবা, একদিন পস্তাইবা।